ތަރުހީބް. ހަމޫ. ސްކޫލްގަ އުޅުނުއިރު ވަރަށް ސެންސިޓިވް ވާނެ. އޭރު ގަސްގަހުގަ އައްސާ، ގަޔަށް ޕިން ހަރާ، ވަރަށް ކަންތައް ކޮށްފަ ހުންނާނެ. ދެން ޕޭރެންޓްސްއާ ވާހަކަ ދެއްކުމުގެ ކުރިން ހަމަ ޓީޗަރުންނާ ވެސް ވާހަކަ ދެއްކި. ސްކޫލަށް ނުދާން ފެށީމަ މަންމަ ބުނީ ހިނގާށޭ އިންޑިއާއަށް ދާން. އިންޑިއާއަށް ދިޔައީ ކިޔަވަން. އެ ސްކޫލް ވަރަށް ސަޅި. އެ ދެން ދާނީ ދާން އަޅުގަނޑު ބޮޑަށް ފެމިލީ ޑިސައިޑް ކުރީ މި ބުނާހެން އަނެއް ސްކޫލްގަ ދެން ވަރަށް ބޮޑަށް ބުލީ ކުރުމުގެ ބައިވެސް ވަރަށް ބޮޑުވެފަ. ދެން އެނިކަ ކުރިއަށް ނުކިޔެވިދާނެހެން އަޅުގަނޑުމެންނަށް ހީވީ. ދެން ސްކޫލްގެ މާހައުލު އެއްގޮތުންނާ ދެން އެއްގޮތަކަސް ރައްޓެހިން އޭނަގެ ނެތުމާ ދެން އަނެއް ބޮޑަށް ކިޔެވޭނީ އަޅުގަނޑު ވެސް ވަޒީފާއިން ވަކިވެގެން އޭނަ ގޮވައިގެން ބޭރަށް ގޮސް ކުޑަކޮށް ހަމަޖެހިލިއްޔާއޭ ބޮޑަށް ކިޔެވޭނީ. އެއްވެސް ކަމަކަށް ކޮންފިޑެންސެއް ނެތް. އަޅުގަނޑަށް ހަނދާން އެބަހުރި ގާތްގަނޑަކަށް 6 އަހަރުގަ ދުނިޔެ މަތިން ފޫހި ދޯ. އައިޑޮލް ސީޒަން 1 ބަލާފަ ހިތަށް އެރީ އަރާނަމޭ. ދާން ނުކުތިން ގެއިން، ނުކުމެފަ ހިތަށް އެރީ ނުވާނެ. ދެން ސީޒަން 2އަށް ވެސް ހަމަ އެންމެން ކިޔާތީވެ ދިޔައީ. ހަމަ އެއްގޮތަކަސް ހިތަކަށް ނާރާ ހަމޫދުގެ މިހާވަރުގެ ޓެލެންޓެއް އެބަހުރިއެކޭ. ލަވަ ކިޔައިގެން ފޭމަސް ވެގެން އަޅުގަނޑު ބޭނުން ވަނީ ނުކުމެގެން ހަމަ ވޮއިސެއް ނެތް މީހުންނަށް ވޮއިސެއް ދޭން. ދެން ކުރުގޮތަކަށް ބުނަންޏާ އެހެން މީހުންނަށް މިކަހަލަ މައްސަލައެއް ދިމާވަންޏާ ހެލްޕް ކޮށްދޭން. ދެން އަޅުގަނޑު ކިޔާނީ ރޮކް އެންޑް ރޯލް ތީމް. އެއަށް އިންނާނީ އޭ ލޯބިވާ މަލާ ނަގާފަ. އަޅުގަނޑަށް ވެސް ވަރަށް ރީތި ލަވައެއް. ދެން ހީކުރަން ބެލުންތެރިންނަށް އޭތި ފޯރުކޮށްދެވޭނެ ކަމަށް އޭގެ ހަމަ ފުން މާނައިގަ. އޭ ކަޑައޭ މޭން. މަންޖެ ހުރީ ރުޅިއައިސް. އޭ އޯކޭ ވާން. އަސް ލަވައެއް ކިޔާ. އޯލްރައިޓް. ލޯބިވާ މަލާ، ދުނިޔެ މި އެންމެ އެދެވޭ، ތިޔަހެން ނުހައްދަވާށޭ ލޯބިވާ. ލޯބިވާ މަލާ، ދުނިޔެ މި އެންމެ އެދެވޭ، ތިޔަހެން ނުހައްދަވާށޭ ލޯބިވާ. ޔާރާގެ ރީތި ނަލަ ނަލަ އަސަރުތައް އަޅަން ނެތީތޯ؟ ޔާރާގެ ރީތި ނަލަ ނަލަ އަސަރުތައް އަޅަން ނެތީތޯ؟ ފިސްވެއްޖެޔޭ މަގޭ ހިތާމޭ ހަލާކުވެއްޖެ. ފިސްވެއްޖެޔޭ މަގޭ ހިތާމޭ ހަލާކުވެއްޖެ. ތިޔަހެން ނުހައްދަވާށޭ ލޯބިވާ. ލޯބިވާ މަލާ، ދުނިޔެ މި އެންމެ އެދެވޭ، ތިޔަހެން ނުހައްދަވާށޭ ލޯބިވާ. ލޯބިވާ މަލާ، ދުނިޔެ މި އެންމެ އެދެވޭ، ތިޔަހެން ނުހައްދަވާށޭ ލޯބިވާ. ތިޔަހެން ނުހައްދަވާށޭ. ލޯބިވާ. ހަމޫދު، ފާހަގަކުރެވިއްޖެ މައިކް ބެލެންސް ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ ހުރިކަން. އަދި އޭތި ޕަރފެކްޓެއް ނުވޭ، އެކަމް ޔޫ ކޭން އިމްޕްރޫވް. ހަމަ ލަވަ ކިޔަން ފައްޓާ ތަންކޮޅު ކުޅެލަ ދީފާނަންތަ؟ އޭ ލޯބިވާ، ހަމަ ސީދާ އެތަން. އޭ ލޯބިވާ މަލާ. ކޮންމެ ލަވައެއް ފައްޓާއިރުވެސް ފުރަތަމަ ހަމަ އެންމެ ފުރަތަމަ ފައްޓާ ނޯޓް ވަރަކަށް އަޑެއް ނީވޭ. ދެންމެގަ އަލުން ކުޅެލާށޭ ބުނި އެ ތަންކޮޅު ފެއްޓިއިރު ދެންމެގަ ވަރަށް ރީތިކޮށް އިވުނު. އެކަމް ހުރިހާ ލަވައެއްގަސް ހަމަ ނީވޭ އިނގޭ މަށަކަށް. ދެން ފޯލްސެޓޯ ތިލާ ތަންތަން އެންމެ ފަހުން ނިންމާލިއިރު ވަރަށް ރީތި އިނގޭ. Thank you, sir. އެކަމަކު މިލަވަޔަކާ މަށަކަށް ނުއެއް ގުޅޭ. ކޮންމެ ލަވައެއްގެ ފޯލްސެޓޯއެއް ނުލާނެ އަސްލު. ހުންނާނެ ވަރަށް ރީތި ތަންތަންކޮޅު ފޯލްސެޓޯ ލާނެ. މި ލަވަޔާގެ މަށަކަށް އެއްވެސް ވަރަކަށް ނުގުޅޭ. Thank you, sir. Good luck. Thank you. ވަރަށް ރީތި ލަވައެއް މީ އިނގޭ، ވަރަށް ރީތި ރާގެއް. އަނެއް ހަމޫދުގެ އަޑު މާޝާﷲ ހަމަ އަދިވެސް ބޮޑުވެ ނެތީ. އަޑު ހަމަ ވަރަށް ރީތި އިނގޭ. Thank you, sir. ދެން އަނެއް ކިޔުން ޖުމްލަކޮށް އަސްލު ހުރި މައްސަލަތައް އައްފާން ސާރ ފާހަގަކޮށްލި އިނގޭ. ދެން މި ސްޓޭޖުގަ މިބުނީ މި ހިސާބަށް އަންނައިރު އެކަންތައްތައް ރަނގަޅުކުރަން މަސައްކަތްކުރަން ވާނެ އިނގޭ. ހަމަ ކޮންމެ ކުއްޖަކުވެސް ޖެހޭނެ ހަމަ އެވަރަށް މަސައްކަތްކުރަން އިނގޭ. އެއީ ދެން މަސްޓެއް ކަމަށް ދެކިގެން ކޮންމެ ކުއްޖަކުވެސް މަސައްކަތް ކުރާތި އިނގޭ. އަނެއްހެން ތި ހުށަހެޅުން ގޯހެއްވެސް ނުވޭ، އެކަން ތިޔަށްވުރެ ރަނގަޅު ކުރެވޭނެ. މާ ބޮޑަށްވެސް ރަނގަޅު ކުރެވޭނެ. Yes, sir. އިނގޭ. Good luck. Thank you. ކިޑީއަށް ހަމޫދްގެ އެންމެ ސްޕެޝަލް އެއް ކަމަކީ your false voice އަސްލު. Thank you, ma'am. އެންމެ ރީތި އެއް ކަމަކީ ހަމޫދްގެ ޕަރފޯމަންސްގަ ފެންނަ the false voice އެ ހަމަ surprising every time އިނގޭ. އެކަމް ޔެސް، އައްފާން ބުނެލިހެން މި ލަވަޔާ މެޗް ނުވީ އެންޑިން އެކަނި for me ދޯ ޓޫ. ލަވަ ތަންކޮޅެއް ސްޓްރެއިޓީ ކީލެއް އިނގޭ. އެކަ ސްޓްރެއިޓްކޮށް ކިޔަސް ވެސް އެކްސްޕްރެޝަންސް ލާފިޔާމުން it would be much better ދޯ. ލަވައިގަ ކިޔާ، you know the song، މާނަ އިނގޭނު ދޯ. އެހެންވެ އެގޮތަށް ލަވައިގެ ތެރޭގަ ހަމޫދް ނޫޅުންހެން ހީވި ދެން. Am I right? Yes. You started އެކަމް މަންޖެ ކޮންމެސް އެއްޗެކޭ ބުނި ދޯ. ކީކޭ ބުނީ؟ ކަޑައޭ މަންޖެ ހުރީ ރުޅިއައިސް. މަންޖެ ހުރީ ރުޅިއައިސް ދޯ. But still އޭތި ކޮންޓިނިއު ނުކުރެވުނު ހީވި ދޯ. With the voice. އަނެއްހެން ސްޓޭޖްގަ އިނގޭ ކޮމްފަޓަބަލް ކަން އެކަމް އެ ސްޓޯރީ އެއްކަލަ މި ބުނާ އެކްސްޕްރެޝަންސް ދޯ. އޭތި ނީވުނީ އަސްލު ޑިލިވަރ ނުވި ކިޑީއާ ހިސާބު. ދެން އެއީ ފާހަގަކުރެވުނު ކަމަކީ. އެހެންނޫނީ ހަމޫދް، your voice is beautiful. ހަމަ ވަރަށް ރީތި ލަވަ ކިޔާލެސް ވަރަށް ޕިޗިން ވެސް ހަމަ ރަނގަޅު އިނގޭ. ދެން ޕަރފޯމް ކުރަން ވަރަށް ޓްރައި ކުރި ހަމޫދް ވަރަށް ނުނަށާކަން ފާހަގަކުރެވޭ، but you did great އިނގޭ. Amazing work. Keep it up. Thank you. ދެންމެގަ އަދި މި ނިކުންނަނިކޮށް އިވުން ކޮންމެސް މީހަކު ގޮވާލާ އަޑު. ކުޑީ. Thanks, Mom. ހަމަ އަލްވިން ވެސް ކުޑީ ވެސް ލަމަނަ ލޯބިން އަސް އެކި އެކި ނަންތައް ހަމަ މި ކުދިންނަށް އެބަ ކިޔާ. އެހެން ނަމަވެސް އެސްއެމްއެސް ކުރާއިރު ވާނެ މި ކުދިންގެ ފުރިހަމަ ނަން ޖަހާލަން ދޯ. ދެން ހަމޫދު ދެން އެސްއެމްއެސް ކުރާނީ MI ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ HAMOODH ފޮނުވާނީ 303ކަށް. މާދަމާ 3 ޖަހަންދެން ހަމަ އެސްއެމްއެސް ކުރެވޭނެ. ކުރާ ކޮންމެ އެސްއެމްއެސްއަކަށް 3 ރުފިޔާ ޗާޖް ކުރާނެ. ކޮންމެ ނަންބަރަކުން ކުރެވޭނީ 50 އެސްއެމްއެސް. ކުޑީ. Thank you, ކުޑީ. Thank you, ކުޑީ. Thank you.